గుడ్ మార్నింగ్ జాన్. గుడ్ మార్నింగ్ అండి. ఫస్ట్ ఆఫ్ ఆల్ నీ బర్త్డే ట్రీట్ మాత్రం థ్యాంక్స్. సూపర్. కేక్ కటింగ్ ఎలా ఉంది? బాగా డెకరేషన్ చేశారండి ఫేస్ని. డెకరేషన్ చేసావా? ఓకే. సో ఈ 45 డే జర్నీ ఎలా అనిపించింది? అది చాలా బేగా అయిపోయిందండి. చాలా వేగంగా అయిపోయింది. యూ వాంట్ టు మోర్, ఇంకా నేర్చుకుంటా. దట్స్ యా ఫైన్. కోర్స్ అయిపోయినా కూడా మీరు రావచ్చు, ప్రాబ్లం లేదు. ప్రాక్టీస్ చేసుకోవచ్చు, నేర్చుకోవచ్చు. అండ్ నువ్వేమి నేర్చుకున్నావు బాగా కాన్సెప్ట్స్లో? సి లాంగ్వేజ్ అండి. సి లాంగ్వేజ్. ఓకే. సో అండ్ అదర్ ఏమైనా నేర్చుకున్నావు? అది సి లాంగ్వేజ్, వర్డ్, పవర్ పాయింట్ నేర్చుకున్నాను. ఓకే. డిజిటల్ మార్కెటింగ్, క్యాన్వా. సో విల్ యూ రికమెండ్ పీపుల్? మా ఫ్రెండ్స్ ఇద్దరున్నారు. ఉన్నారు. గుడ్. అండ్ ఓవరాల్గా ఎంత రేటింగ్ ఇస్తావు? 10 out of 10 out of 10. 10 out of 10. థ్యాంక్ యూ.